ప్లీజ్ సబ్స్క్రైబ్ టు ట్రై విలేజ్ ఛానల్. ఈ వీడియోని మాత్రం ఎండ్ వరకు చూడండి. నేను ఇప్పుడు ఇక్కడ నుండి 5 కిలోమీటర్స్ అవతల ఒక విలేజ్ ఉంటుంది, కొలం ట్రైబ్స్ వాళ్ళ ఊరు. ఆ విలేజ్కి వెళ్తున్నాను. అయితే నాకు ఇక్కడ ఒక అనుమానం వచ్చింది. అదేమిటంటే ఈ ప్రదేశంలో జలపాతం ఉంటే ఉండొచ్చు అని. నిజంగా ఉంటే నేను కనిపెట్టిన వాడిని అవుతాను. ఓకేనా? ఈ వీడియోని స్కిప్ చేయకుండ్రి, ఎండ్ వరకు చూడండి. ఓకేనా? ఎందుకంటే ఇక్కడ కింద లోయ ఉన్నది ఫ్రెండ్స్. ఉంటే మంచిదే. ఉన్నది ఫ్రెండ్స్. నేను కనిపెట్టిన కొత్త జలపాతాన్ని కనిపెట్టిన. ఈ జలపాతం కొమ్రంభీం ఆసిఫాబాద్ జిల్లా తిర్యాని మండలం మంగి ప్రాంతంలో ఉన్నటువంటి కౌటాగాం విలేజ్ దగ్గరలో ఉన్నది. నిజంగా చాలా అంటే చాలా బాగున్నది ఫ్రెండ్స్. ఇప్పుడు కిందికెళ్ళి నేను మీకు చూపిస్తాను. ఓకేనా? నేను వర్షాలు తగ్గినాక ఇటువైపు వచ్చిన ఫ్రెండ్స్. ఒకవేళ వర్షాలు ఉన్నప్పుడు వస్తే ఇంకా ఎలా ఉండేదో. వావ్, చాలా అంటే చాలా బాగున్నది ఫ్రెండ్స్. కింద కూడా ఖచ్చితంగా ఉంటుంది వాటర్ ఫాల్. ఓకేనా? వావ్, అమేజింగ్. మీరు వెంటనే మా ట్రై విలేజ్ ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కకుంటున్న గంటను గట్టిగా దంచుండ్రి. ఓకేనా? చూడండి ఎంత అందంగా ఉన్నదో. దగ్గరికి వెళ్ళి వీడియో తీస్తాను. వావ్, సో బ్యూటిఫుల్ అబ్బా. లొకేషన్ అంటే లొకేషన్ చూడొచ్చు. చెప్పులను ఇక్కడ ఇడిచి పెడుతున్నాయి, ఎందుకంటే మళ్ళా కాలు జారుతూ ఇబ్బంది అవుతుంది. చూడండి ఎంత అందంగా ఉన్నదో.